영웅이요? 잘 모른데 한번 해보겠습니다 어 잘한다 아 나 나 진짜 귀엽다 이거는 아이가니랑 자아처럼 말해 어디였지? 아 나 진짜 귀엽게 잘 몰라 저도 이거 거짓말게 몰라요 아 진짜 잘 몰라가지고 이거 진짜 귀엽게 해야지 막 이런거지 이거 자아니가 진짜 사이드네 일부러 어디있지 어 나 진짜 귀엽게 잘 몰라 여기까지밖에 몰라요 하지만... 또 하셔서